수면 무호흡이요. 그냥 잠버릇이라고 넘기시는 분들 많습니다. 근데 이거 자는 동안 숨이 계속 멈추는 거예요. 숨이 멎으면 몸에 산소가 부족해지고 뇌는 밤새 비상 상태가 됩니다. 이게 반복되면 혈압이 올라가고 심장에 부담이 가고 뇌졸중 위험도 커져요. 아침에 멀쩡한데 낮에 졸리고 기억력이 떨어진다면 이유가 있을 수 있습니다. 수면 무호흡, 잠 문제가 아니라 건강 문제입니다.